అండి, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు మై ఛానల్ హిమనోహరి హిమాస్ ఆల్ ఇన్ వన్ ఛానల్. ఈరోజు మనం పొటాటో ఫ్రై మైక్రోవేవ్లో ఎలా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందాం. చూసారా ఎంత ఎమ్మీగా కనిపిస్తుందో, చాలా కలర్ఫుల్గా ఉన్నది. చూడడానికే కాదండి, తినడానికి కూడా చాలా బాగుంటుంది. ఈ విధంగా మైక్రోవేవ్లో ఫ్రై చేస్తే పొటాటోస్ అన్నీ చక్కగా పీసెస్ అన్నీ చాలా చక్కగా ఈవెన్గా ఉడుకుతాయండి. చక్కగా పప్పుతోటి సాంబార్ తోటి సైడ్ డిష్గా చాలా బాగుంటుందండి. పొటాటో ఫ్రై ఎవరికి ఇష్టం ఉందో చెప్పండి. సో దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూద్దాం. ఒక పావు కిలో బంగాళదుంపలు తీసుకొని ఇలాగా శుభ్రం చేసి కట్ చేసి పెట్టుకున్నాం. అలాగే కరివేపాకు, జీలకర్ర, ఎండుమిర్చి, ఆవాలు, ఇవి తాలింపుకి కావాల్సినవండి. కారం, ధనియాల పొడి, గరం మసాలా, ఆయిల్, తగినంత ఉప్పు, మనం ముందుగా మైక్రోవేవ్ సేఫ్ బౌల్ తీసుకొని అందులో మనం తాలింపుకి కావాల్సిన ఇంగ్రీడియంట్స్ అన్నీ వేసుకోవాలి. ఒక 2 టేబుల్ స్పూన్ ఆయిల్ కూడా వేసుకోవాలి. ఆయిల్ వేసి కొంచెం బాగా కలుపుకోవాలండి. ఇప్పుడు వీటిని మైక్రోవేవ్లో పెట్టుకోవాలి. ఒక 1 మినిట్ టైం సెట్ చేసుకుంటే సరిపోతుందండి. ఇదంతా హై పవర్లోనే జరగాలి. ఇదంతా హై పవర్లో పెట్టుకొని మైక్రోవేవ్ ఆన్ చేసుకొని 1 మినిట్ సెట్ చేసుకోవాలండి టైమర్. సో అయిపోయిందండి. చూసారా తాలింపు అది చాలా బాగా అయింది కదండి. ఇప్పుడు ఇందులోనూ మనం ముందుగా సిద్ధం చేసి పెట్టుకున్న బంగాళదుంపలు వేసుకోవాలి. అందులో ఉప్పు, సరిపడా ఉప్పు వేసుకోవాలండి. అలాగే కారం, ఒక 2 టేబుల్ స్పూన్ కారం, ఒక 2 టేబుల్ స్పూన్ ధనియాల పొడి, 1 టేబుల్ స్పూన్ గరం మసాలా, అలాగే మరి కొంచెం ఆయిల్ కూడా వేసుకొని బాగా కలుపుకోవాలండి. ఈ మసాలా అంతా కొంచెం అదే ఆ పీసెస్కి అంతా బాగా పట్టినట్టుగా కలుపుకోవాలి. చూసారా ఈ విధంగా కలుపుకున్న తర్వాత మళ్ళీ మనం పువ్వుల్లో పెట్టుకోవాలండి. ఓవెన్లో పెట్టుకున్న తర్వాత మనం 8 మినిట్స్ టైం సెట్ చేసుకోవాలండి.
సేమ్ అది హై పవర్లోనే మైక్రోవేవ్ ఆన్ చేసి 8 మినిట్స్ టైం సెట్ చేసుకోవాలి. చూసారా ఎలా కుక్ అవుతుందో. మీరు నా ఛానల్ కనుక ఫస్ట్ టైం చూసినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఈ రెసిపీ మీకు ఎలా కుదిరిందో కూడా కామెంట్ బాక్స్లో కామెంట్ చేయండి ఫ్రెండ్స్. చూసారా 8 మినిట్స్ అయిపోయిందండి. ఒకసారి తీద్దామంటే అంటే ఉప్పు అది సరిపోయిందా లేదా అనేసి ఒకసారి చూద్దాము. మ్యాక్సిమం అంతా ఉడికిపోతుందండి. చక్కగా ఈవెన్గా కుక్ అయిపోతుంది మొత్తం అంతా. ఉప్పు కారం చూసుకొని సరిపోకపోతే మరి కొంచెం యాడ్ చేసుకోండి. చూసారా ఎంత బాగా ఉడికిపోయిందో. నాకైతే కొంచెం ఉప్పు సరిపోలేదని అనిపించింది, అందుకే కొంచెం ఉప్పు కారం అనేది యాడ్ చేసుకుంటున్నాను. మరొకసారి కలిపి మళ్ళీ సేమ్ అండి, మళ్ళీ ఓవెన్లో మళ్ళీ ఇంకొక 8 మినిట్స్ అలాగా సెట్ చేసుకోండి టైమర్. మరొక 8 మినిట్స్ తర్వాత ఆలూ ఫ్రై రెడీ అయిపోతుందండి. చూసారా రెడీ అయిపోయింది. చాలా బాగా కనిపిస్తుంది కదండి. చూసారా ఎంత ఫాస్ట్గా అయిపోయిందో. చాలా బాగుంటుందండి, మీరు ఒకసారి ట్రై చేయండి. ఈ ఆలూ ఫ్రై అనేది మనం స్టవ్ పై చేసే దాని మీద మైక్రోవేవ్లో కూడా చాలా బాగుంటుందండి. ఒకసారి ట్రై చేసి చూడండి. ఈ ఆలూ పీసెస్ అన్నీ చాలా ఈవెన్గా కుక్ అవుతాయండి. చూసారా ఎంత బాగా కనిపిస్తుందో. Thanks for watching friends. Keep watching.